హలో అండి. ఈ సీతాఫలాది చూర్ణం అనేది డ్రై కాఫ్ అలానే వెట్ కాఫ్కి చాలా బాగా పనిచేస్తుంది. మనకి ఇది ఆయుర్వేదిక్ షాప్లో దొరుకుతుందనమాట. దీని లోపల ఈ విధంగా పౌడర్ ఫామ్లో ఉంటుంది. దీన్ని ఒక 1/2 టేబుల్ స్పూన్ కానీ లేదా ఒక 1 టేబుల్ స్పూన్ వరకు ఇలా తీసుకోవాలి. దానికి ఈక్వల్ అమౌంట్లోనే హనీ తీసుకోవాలన్నమాట. అంటే ఒక 1 టేబుల్ స్పూన్ వరకు ఈ పౌడర్ తీసుకున్నాం అనుకోండి, దానికి ఈక్వల్గా ఒక 1 టేబుల్ స్పూన్ వరకు హనీ తీసుకొని మంచిగా మిక్స్ చేసుకోవాలి. ఇది చాలా స్మూత్గా ఉంటుందండి పౌడరు, అందుకనే మనం దీన్ని మంచిగా మిక్స్ చేసుకోవాలి. లేదా ఇలాగ పొడిగా కనుక కొంచెం గొంతులోకి వెళ్ళింది అనుకోండి, బాగా ఘాట్ అనేది వస్తుంది. ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత దీన్ని రోజుకి ఒక 2 సార్లు మార్నింగ్ కానీ ఈవినింగ్ కానీ తీసుకుంటే మనకి కాఫ్ అనేది చాలా త్వరగా తగ్గిపోతుంది. థ్యాంక్స్ ఫర్ వాచింగ్.